มันเกิดหยังขึ้นครับพี่น้อง บอสโจถึงกับเอ่ยปากขอเอฟซี ขอสิ่งนี้ให้กับอุ๋งอิ๋ง ขอสิ่งใดนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคนแฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับเอฟซีสาวน้อยเพชรบ้านแพง แฟนคลับเอฟซีหลาดน้อยอุ๋งอิ๋งสู่คู่สู่คนนำเด้อครับเด้อ มื้อนี้ครับ คิวการคิวงานสาวน้อยเพชรบ้านแพง เดินทางจากเขาตาโล มาสู่หยังครับ ตลาดรวยทรัพย์ ค่ำคืนนี้มีนัดกันครับ พี่น้องป้องปายผู้ใดอยู่ใกล้ตลาดรวยทรัพย์ ก็มาเบิ่งมาชมผลงานสาวน้อยเพชรบ้านแพง ฤดูกาลใหม่ล่าสุด สิเป็นครั้งแรกครับของตลาดรวยทรัพย์ หลังที่เปิดฤดูกาลอย่างเป็นทางการ จะเป็นครั้งแรกสิมาเปิดฤดูกาลที่ตลาดรวยทรัพย์ พี่น้องมิตรหมอแคนแฟนหมอลำผู้ใดอยู่ใกล้ ก็มาชมมาเบิ่งมาแยงมาให้กำลังใจทีมงานสาวน้อยเพชรบ้านแพง และชาวคณะกันได้ มาว่าฮอดจอดถึงครับพี่น้อง โอ้ย ขออภัยครับ บอสโจถึงกับเอ่ยปากขอสิ่งนี้ให้กับอุ๋งอิ๋ง ขอหยังครับ ขอ 10 คำเท่านั้น กับภาพนี้เลยครับ ภาพที่บอสโจโพสต์ถึงหลาน้อยอุ๋งอิ๋ง เป็นลุคใหม่ ทรงผมเป็นลอนๆ คือกับเส้นมาม่า พบปะแฟนคลับเอฟซีทางด้านเขาตาโล พี่น้องมิตรหมอแคนแฟนหมอลำ ต่างก็มาคอมเมนต์กันมากมาย ขอ 10 คำ พี่น้องมิตรหมอแคนแฟนหมอลำนี่ เขามาแสดงความคิดเห็นกันอย่างล้นหลามครับ 10 คำเท่านั้น ไปในทิศทางเดียวกันครับ ลูกสาวบอสโจนี่สวย หลาน้อยอุ๋งอิ๋งงาม ลุคนี้เป็นลุคที่สวยงามอีกลุคหนึ่งของหลาน้อยอุ๋งอิ๋ง ในรูปแบบอีกรูปแบบหนึ่ง หลาน้อยอุ๋งอิ๋งถือว่าเป็นศิลปินที่หยังครับ ที่แฟนคลับเอฟซีต้องติดตาม ต้องติดตามทุกมื้อ เว้นจากมื้อหนึ่งไปนี่ เฮาสิพลาดครับ สิพลาดโอกาส พลาดโอกาสในสิ่งสวยๆ งามๆ ในสิ่งที่เห็นก่อนใคร ผู้อื่นเขาเห็น เจ้าของมาเห็นทีหลังน่ะ มันเสียดายครับ ถือว่าเป็นศิลปินที่ต้องให้แฟนคลับเอฟซีไม่ลดละสายตา บ่ลดละการติดตามว่าซั่นเถาะ ในแต่ละมื้อแต่ละเว็นนี่ ในแต่ละวันแต่ละเดย์ของหลาน้อยอุ๋งอิ๋ง ในการดำเนินชีวิตของหลาน้อยอุ๋งอิ๋ง ในชีวิตประจำวันนี่ พลาดบ่ได้ครับ เป็นศิลปินที่ไม่ซ้ำ บ่จำเจ เป็นศิลปินที่ฝากความเป็นตาฮัก ฝากความตาแพง เป็นตาแพงนี่ให้แฟนคลับเอฟซี หรือว่าเสิร์ฟความสุขให้กับเอฟซีได้ทุกเวลา เมื่อมีโอกาส มื้อวานเฮาเห็นหลาน้อยอุ๋งอิ๋งนี่ห่างหายไปโดนเติบ เนื่องจากมีสองงานเนาะ ไปทางเวิร์กพอยต์ ไปอัดรายการ แต่ยังบ่ฮู้ว่าเป็นรายการหยัง มีเซอร์ไพรส์แน่นอนสำหรับรายการนี้ ถ้าบ่เซอร์ไพรส์ก็คือเปิดเผยว่าซั่นเถาะ นี่ก็แสดงว่าเพิ่นมีเซอร์ไพรส์ให้กับแฟนคลับเอฟซีฤดูกาลใหม่แน่นอน การแต่งเนื้อแต่งตัวของหลาน้อยอุ๋งอิ๋งในแต่ละครั้งแต่ละครา ในแต่ละวันเวลานี่ บ่ว่าจะการแต่งตัวธรรมดาธรรมดา เฮาก็สิเห็นลุคใหม่ๆ ของหลาน้อยอุ๋งอิ๋ง เสื้อผ้าหน้าผมครับ แต่งตัวแบบใดก็สวย แต่งตัวแบบใดก็งาม แต่งตัวแบบใดก็เป็นตาเบิ่ง ออร่าจับขึ้นกล้อง ถ่ายภาพออกมาแบบใดก็สวยก็งาม เสื้อผ้าหน้าผมบ่ต้องห่วงครับ ในแต่ละมื้อแต่ละเดย์นี่บ่ซ้ำกัน พี่น้องสังเกตเลยครับ ผู้ใดได้ติดตามหลาน้อยอุ๋งอิ๋งตั้งแต่แรกเริ่มเดิมทีนี่ ลุคของการแต่งตัวบ่ซ้ำแบบ เสื้อผ้าหน้าผมจัดเต็ม เพื่อหยังครับ เพื่อสร้างความสุขให้กับเอฟซี สมกับที่เกิดมาเพื่อสร้างความสุขอีหลี สร้างความม่วน สร้างความสุข สร้างรอยยิ้ม หลาน้อยอุ๋งอิ๋งนี่ถือว่าเกิดมาเพื่อสิ่งนี้ บ่แม่นเกิดมาเพื่อดังอย่างเดียวครับ เกิดมาเพื่อสร้างความสุขให้กับแฟนคลับเอฟซีมากมาย 10 คำเท่านั้น ที่บอสโจขอให้ลูกสาว ลูกสาวฮัก ลูกสาวแพง ลูกสาวคู่บุญ คู่บารมีก็ว่าได้ บอสโจนี่ ถึงขนาดต้องเอ่ยปากขอครับ เพื่อลูกสาว เฮ็ดหยังก็เพื่อลูกสาวครับ วางแผนการงานทุกอย่างครับ เพื่อลูกสาวคนนี้มาโดยตลอด ตั้งแต่หลาน้อยอุ๋งอิ๋งเข้ามาอยู่ในองค์กรสาวน้อยเพชรบ้านแพงนี่ ผู้ปั้น ผู้ตบ ผู้แต่งนี่ นั่นคือบอสโจ ผู้พาปัง พาฮั่ง พามี แล้วก็หยังครับ ประกอบกับบุญนำพา วาสนานำส่ง มาเกื้อกูลกันนำ จั่งปังไปนำกัน ถ้าบ่มีบุญมีวาสนา ต่อให้สร้าง ต่อให้แปลงส่ำใดครับ สิเฮ็ดให้ดังส่ำใด มันก็ดังบ่ได้เด้ครับ คนเฮา คันวาสนาบ่ถึง บุญบ่มี มันก็ไปนำกันบ่ได้ครับ แต่นี่เพิ่นสมกับว่าเป็นพ่อลูกคู่บุญ พากันฮั่ง พากันมี พากันปังไปหน้า นั่นคือความสุขของเอฟซีที่ได้เบิ่ง ที่ได้แยงหลาน้อยอุ๋งอิ๋ง และเป็นความรู้สึกของบอสโจที่เว้าฮอดจอดถึงหลาน้อยอุ๋งอิ๋ง คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ อยู่ดีมีแฮงสู่คู่สู่คน พ้อกันคลิปหน้า สบายดีครับผม